নমস্কার গিরিগিথানি, হাবিয়ে হুনেদিক পৌ এহান। হলদিরসম ব্যান করানি ঠৌরাঙে মহাসভা। হুদ্দা হলদিরসম নাগই, বিয়াত কইনাগই পলেই পিদানিও বন্ধ, সরাত কর্মত আমার ঠারলো এলাও দেনা। নিয়াম দিনেই দৌ পটানির দিন আহিতই, মুঙেদে ভুবনেশ্বর সাধু ঠাকুর লেইসাঙে হমেইতই, চৈতন্য মহাপ্রভু নুকুলতই। মহাসভায় নিরপেক্ষ ইয়া সমাজ, সংস্কৃতি, ভাষার কা খুব করে খাল করলে করলে। গেলগা 25-26 ফেব্রুয়ারিত মহাসভার সংস্কৃতি মেলে লিতেইয়া গেলগা খেলতামর সিদ্ধান্তরে নোয়া তেঙ্কালে মনগড়া একতরফা সুবিধাবাদী সিদ্ধান্ত নিংকরিয়া ইটিয়া সড়কর পাকেদে বেলা দিয়া দিবা বুলিল ডরাহানু উমকরিয়া নাঙইয়ার ঠালগো দিয়া মাতানিহান অইলে। মহাসভার জেনারেল সেক্রেটারি গিরক আগর গরে কতমাগে লুহং আহান অইল। ঔ ফামে মেহেন্দি রেশম এহানর ভরপুর আনন্দ মহাসভায় লইলা। অথচ কালানিত মহাসভার খুচামিত ফরমান জারি অসিল। মাতানিতে থক নাইব, হলদি রসম হাবিত্ত নিয়াম মহাসভার থপুর গরেই অর, বুলে লাল নাইবাংতা থকইয়া। পইলা মহাসভায় নিজর গরে চলের হলদি রেশম উতা মুঙেদে বন্ধ করিয়া দেওহানি থকইব, সমাজরে জ্ঞান দেনার আগে। মহাসভার সিদ্ধান্তরে সম্মান করানি নারহান নাগই। অর কিন্তু নিজর গরে হলদি রসম অইতে হারৌ অনি, বারার গরে অইলে পেট কামারানি এহানতে চুমনার নাই। আহিক অপসংস্কৃতির ইয়ারেদে চারেগদে কুপ্পক চেইলে মহাসভার থপুয়ে নামসা ফেইচম পিদানি সুপ বেলাসি। এহান সমাজে নাঙইয়ার উহান নাপ করে দেসি, ফটকগি চেইলে হারপানি য়াকরব। মহাসভার অপসংস্কৃতি সংগঠনে আজি পেয়াও সমাজর কোনো ডাকুলা, ইশালপা, দুয়ার, খলপাংপা, অজারে রাজধারী কোনোগই আজি পেয়াও ফিটা না পাসি। সরকারি চাকরি করেসি, রাজনেতার চামচামি করেসি উতাই সংস্কৃতি সংগঠনর পথ ফামলসি। গিরি মহাসভায় পইলা নিজর গরগ চুম করক, জাগরণ করক, থাংনাত সমাজ, সমাজর মানু বুলিলেহান দশমুঙে থইলাং। ধন্যবাদ।